อง บ่แม่นเฮาบังคับให้เป็น บ่แม่นอิหยังใดๆ ทั้งสิ้น แต่เฮ็ดวิธีนี้แล้วมันสิเป็นเอาเอง สำหรับคนที่เกี่ยวกับหัวใจ ปอด ตับ หรือท้อง ส่วนคนที่กังวลทางหัว แย้มปาก แย้มปากมันสิวื้อๆ ขึ้นดอก สังเกตเบิ่งเอาเองในตัวเองนั่นแหละ คนบ่เป็นหยังก็ทรงฌานไป เฮ็ดเวียกไป มันบ่เมื่อย ความคิดเฮาบ่กระจายไปนำงาน บ่ได้เร่ง บ่ได้ฟ้าว งานบ่ได้เร่ง เฮ็ดอันนี้แล้วสิไปเฮ็ดอันนี้ อันนี้ อันนี้พู้น ความคิดกระจายไปตามเรื่องราวต่างๆ งานต่างๆ จั่งซั้นแล้ว มันก็เลยเมื่อย จิตบ่ได้พัก เฮาต้องหาที่พักจิต ก็คือนี่แหละ ความรู้สึกอยู่ในกาย รู้สึกในกายเฉยๆ เห็นหยังฮู้หยังก็อย่านำเข้ามาคิดดอก มันจั่งสิไปเองอีกดอก ระดับต่อไปของมันเอง แล้วเฮ็ดอยู่จั่งซี้ ให้ทำความรู้สึกโตอยู่จั่งซี้ ส่วนมากคนมันบ่รู้สึกโต มันกระจายความคิดไปตามจินตนาการต่างๆ ไปเว้าเพ้อเจ้อเพ้อฝันไปทั่วทีปทั่วแดนนั่นแหละ เว้าตั้งแต่เรื่องอยากได้ดีมีเป็น ได้นั่นได้นี่ จั่งซั้นจั่งซี้ มีนั่นมีนี่ เป็นนั่นเป็นนี่ เห็นนั่นเห็นนี่ รู้นั่นรู้นี่ บ่รู้สึกโตเลยเด้นั่นน่ะ ขาดสติสัมปชัญญะพวกนี้น่ะ วิญญาณไปปราศ หมายถึงการรับรู้ความรู้สึกโตในของบ่มี บ่ต่างจากผีดิบ แล้วก็ล่ะ เพราะว่ามันพู้น มันไปเอาความรู้สึกดีใจเสียใจอยู่กับสิ่งที่คิดถึง ความรู้สึกโตน่ะบ่มีพวกนี้ นั่นแหละ บ่ต้องไปอิหยังมาก เฮ็ดตามวิธีนี่แหละ ทำความรู้สึกตัวอยู่ ณ จุดใดจุดหนึ่ง เรียกว่าเป็นฐานที่ตั้งแห่งจิต เมื่อมีฐานที่ตั้งแห่งความรู้สึก หรือความรู้ คำว่าฐานที่ตั้งแห่งจิตเนี่ย เมื่อมันตั้งอยู่ในฐานดีแล้ว ไม่หนีห่างไปไหน เรียกว่าสมาธิ จิตตั้งมั่น ความรู้ตั้งมั่นอยู่ ณ จุดที่จุดเดียว จุดเดียวเลย นึบๆ อยู่นี่แหละ กายเวทนาจิต จิตเวทนากายก็รวมลงไว้ กายก็คือความ กายในกายก็เอาความรู้สึกนี่แหละไว้นี่ เวทนาในเวทนาก็เอาความรู้สึกอันเป็นกลางๆ มาไว้ตรงกลางหน้าผากเฮานั่นแหละ จิตในจิตก็คือสติกำกับจิต สติแปลว่านึก นึกได้ เอา มึงคิดไปแล้วเนาะ ดึงกลับมา ให้มันมาอยู่นี่ ให้มันมาอยู่หม่องเดียวนี่ เท่านี้ เฮ็ดอยู่จั่งซี้ มันจั่งสิฮู้จักดอก คำว่าวิปัสสนาคือหยัง เพิ่นบอกให้แจ้งแล้ว บ่คิดเอาก็ได้นี่ เห็นตามเพิ่นที่เพิ่นเว้า ทิฏฐิปัตตะ เห็นตามความเป็นจริง ทำความเห็นให้ตรงกับความรู้สึกเจ้าของ กับเรื่องราวต่างๆ